บ่มีคนอยู่นั่นล่ะ เขาเจ้าสิเทพื้นในมื้อนี้ก็เลยมีคน ทางวัดนี่คือคุ้นๆ ไอ้ เป็นวัดเก่า บ่ ของอันอาจารย์อันมาจากอันหรือเปล่า อยู่นั่นอาจารย์คมสันหรือเปล่านะ แต่ว่ามันอยู่ทางอุดร ก็น่าอยู่อยู่นี่ น่าอยู่อยู่ จอดมุมนี่ ได้เกาะ 69 ถืกเบิดบ้าน บ่ เอา บ่ มันเดียวสิถึง บ่ เอาอันนั้นลงนี่ เปิดท้าย ค่ะ ถึงวัดแล้วค่ะท่านผู้ชม มาฮอด อันพ่อใจดีเพิ่นก็บอกว่า 69 ถูกเบิดบ้านว่าซั่น จากพรรษาอยู่นี่เนาะ นี่บ่สิเทนี่บ่ ลงไปได้บ่ จ้า ลงไปแล้ว เพิ่นสิเทพื้นนี่บ่ เด้ผู้ที่สามตัว บ่ 49 ตรงๆ เลย ใช่ล่ะ แม่ได้ถูก 47 อีหลีบ่ ถูกอีหลีนี่ ปาด ได้จักแสน ได้ 40,000 โอ๊ยเนาะ แม่น หลงนึกว่าเป็นผู้ใดคือผู้งามกว่าเก่า บอก ดีค่ะ แม่น ถืกหน่อยโพด พระเพิ่นอยู่จักรูปนี่ เอานั่นโรงครัวแม่นบ่ เออ ยังดีได้โรงครัวแล้ว ใส่ละกุฏิเพิ่นอยู่ กุฏิทางพุ้น อยู่ทางหลังติ มีอยู่สามองค์ บ่ นี่แน่กุฏินี่แน่ อ๋อ ผมซื้อแต่ สมบูรณ์ เฮ็ดหยังเสียดาย ซื้อแต่บน 69 ตัวเดียวนี่ บ่ ซื้อแต่บน เฮ้ย ก็บ่ล้างนำเลยเนาะ แม่น เอ้ย จำบ่ได้ว่ามันคุณนายมาแต่ทางใด คุณนายนี่แหละ งามกว่าเก่าหั่น บาดนี้ก็สิถืกอีก บาดนี้งวดนี้ ได้เลขมาจากไส เลขฝันนี่แหละ งวดนี้ฝันแล้วบ่ ฝันแล้ว ได้แล้ว ซื้อไปแล้ว ฝันดีบ่ ฝันดีเด้ ซื้อเลขมานี่ฝันดีขนาด ฝันดีตลอด แต่ทุนจะจับกันหน่อยคือเก่า ซื้อตามทุนเราเนาะ เออ แม่น ซื้อตามกำลังเฮานั่นล่ะ เอา ข้อยก็ฝันดี ว่าข้อยก็จักแล้ววะเนาะ ทราบความฝันก็ว่าฝันดีอยู่นั่นแหล้ว พอได้กินได้ทานเนาะ พอได้ใช้ชีวิตประจำวัน วันนี้ก็ฝันต่องวดอีก ฝันต่องวดอีก ปู่เพิ่นให้บ่ เดี๋ยวนี้ จักปู่หรือหยัง แต่ว่ามันฝันงวดก่อนน่ะ ฝันเห็นแม่ พ.ศ. เกิดแม่ก็ 2479 แล้วก็ฝันเห็นเขาเขียนใส่หน้าผากเด็กน้อย เด็กน้อยซ้ำน้อยประมาณ 3-4 ปีนี่แหละ เขาเขียนใส่หน้าผาก 479 แดงจึ่งขึ่ง เว้าให้ไผฟัง ปาด อันนั้น ปอดโทรไปบอกแน่เนาะ เอ้า กับมันก็บ่ได้ฝันแม่นโดนแล้วเนาะ พระเจ้าก็สิมาฝันแม่นช่วงออกพรรษานี่ ฝันสามตัว ดีจ้า สามตัวนั่นแล้ว ได้สามตัว ฝันว่าเขามาเขียนใส่หน้าผาก แม่น เด็กน้อยบอกอีก เขียนใส่หน้าผากเด็กน้อย บ่ แม่น เออ เลี้ยวไปเห็น เขาก็เขียนเลขใส่หน้าผากเด็กน้อย 479 ว่าซั่น ปาด ตัวแดงจึ่งขึ่ง เว้าอยู่ได้ ซื้อ คันแม่นเฮาถืกบ่ต่ำกว่าแสน แดงจึ่งขึ่งบอกเขาอยู่ แต่เอื้อยก็ยังบ่ซื้อนำ จั่งใดก็ 200 คูณ 200 ละเห็นปานนั้น อย่างน้อย แม่น เออ แต่ก็ 50 คูณ 50 ซะ เอ้ย โอ้ย กูเทื่อกัน เฮ็ดใดเฮาสิมีบุญจั่งซั่นเนาะ เนาะ เอากันอยากได้นี่ก็ทำบุญนำเพิ่นนะ เนาะ ก็ได้บ่ ก็สิได้อยู่แล้ว แม่นๆ ขอบารมีเจ้าที่เจ้าทางอยู่นี่เด้อ ให้ถืกเด้อ ซื้อตัวใดก็ขอให้ออก ซื้อตัวใดก็ขอให้ถูก แม่น เจ๊เอกเนาะ มาทำบุญนำกัน สิเป็นบุญบารมีสัมพันธ์ต่อกันเนาะ บารมีบุญสัมพันธ์นะ อันตัวใดเลขที่ได้บอกเอฟซีนำแน่ ตัวงวด เดี๋ยวเพิ่นได้มาทำบุญ นี่ก็เงินเอฟซีหลายอยู่เด้ จ้ะ เงินเอฟซีในกลุ่มก็บ่หลายล่ะว่า เพิ่น 3,000 จ้ะ 3,000 โอนเข้ามาผู้ละ 100 ผู้ละ 100 อันนี้ก็เนาะ มันก็เป็นเลข เอา คันมีบุญสัมพันธ์ สาธุปู่เอ้ย คันสิมี ออกเลขตัวนี้ก็ เออ ก็ให้สิได้บอกเอฟซีของเจ๊แดงนี่แหละ ให้ได้ถืกได้หยังนำกันเด้อ ได้มาทำบุญนำกัน ทำบุญในวัดนี่ล่ะ เลขก็ฝัน 779 ซะ เอ้า 779 แม่น เอาฮัดออกมื้อคืนนี่เนาะ ออกมื้อคืนนี่ แม่น สิมาออกเลขใหญ่อีกบ่ จัก แต่ว่า มื้อคืนออกลาว ฝันตั้งแต่หลายมื้อ ตั้งแต่ต่องวดในมื้อที่สองที่สามพุ้นเด้ แม่น 779 ซื้อ 977 นำ 779 797 977 ส่ำนี่มันบ่ได้หลายตัวเนาะ เป็นเลขหาม เลขหาม เลขเป๋านะ เฮาก็กลับเอา สามประตูนั่น บนเพิ่นไว้ขอให้ถูกก็ได้มาสร้างอีกเนาะ แม่น คันถูกได้มาสร้างอีก แม่น สมทบอีก แม่นอีหลี แต่ว่าตั้งแต่ซื้อเลขไว้ ทีแรกบ่ทันซื้อ เสี่ยง เสี่ยงเบิ่งก็ฝันดีดี ฝันว่าเขาเจ้าเอาของเก่ามาให้ แต่เป็นของเก่าเด้ เอามาให้ มาวางไว้ คล้ายๆ กับไผอยากได้ก็มาเอานะ นี่ก็ไปเบิ่งเอานำหมู่ เอ๊ะ มันต้องเป็นเลขตัวเก่า เพราะว่าเสี่ยงเลขเนี่ย 779 เลขฝัน หันหน้าแป๊บเดียวแล้ว ฝันจังซั่น เออ หันหน้ามาลูก หันหน้ามา บัดห่านี่ไปซื้อ บัดนี้หลังจากไปเสี่ยงแล้ว ไปซื้อได้บัดนี้ ซื้อแล้วมาฝัน ฝันได้ซิดเบ็ดเอาปลา ซิดมีแต่ปลานิลตัวใหญ่ ซิดขึ้นมา ซิดขึ้นมา ผัดเป็นปลาตาย แสดงว่าเลขน่ะมันตายแล้ว มันอยู่แล้ว แม่นแล้ว เลขตัวนี้ ก็เลย ลองเสี่ยงเบิ่งเด้อ คันมีหาได้โชคนำกัน จั่งมาเฮ็ดบุญนำเพิ่น ปลาตายบ่ 80 นำบ่ จักแล้ว แต่ว่าหังคิดว่าเป็นเลขตัวนี้เนี่ย เพราะว่าเคยฝันมันสิเป็นจังซี่นะ บ่ เอา ถ้าเป็นเลข ซื้อ 779 กับ 80 ก็ได้ เผื่อไว้ จ้ะ ล่างเนาะ ข้างล่าง 80 แม่น ถ้าเจ๊แดงเราแปลเป็น 80 ก็สิแม่นเนาะ ข้างล่าง แต่ก่อน 80 เคยฝัน บ่เคยแปลเนาะ ข้างบนก็ 779 779 เฮาก็ซื้อ 77 77 แล้วก็ 79 97 ส่ำนี้นี่ สองตัว วัดน่าอยู่เนาะ วัดน่าอยู่เนาะ แม่น แต่ก่อนเป็นวัดเก่าเด้ น่าอยู่เด้นี่ แต่ว่าปู่เพิ่นมรณภาพไปแล้ว ก็มีองค์ใหม่เพิ่นมาอยู่แทน แต่กี้ก็เป็นป่า เพิ่นมาพัฒนาเนี่ย ซุมผู้เพิ่นอยู่ไกลเนี่ย พี่น้องบ้านเพิ่นอุปัฏฐากวัด บ่ เพิ่นเป็นพ่อออกคัก มีสองสามคนนี่แหละ บนเจ้าที่ เอ้า นิมนต์เพิ่น ก็ยังว่า 69 ตัวเดียวแท้ๆ ก็ยังบ่ลงล่าง นิมนต์เพิ่นมารับน้ำรับปัจจัย เออ เองกับน้ำสกาวนี่ เอฟซีเพิ่นก็ร่วมทำบุญมาอยู่ โอนมาเป็นเงิน 3,000 แล้วเดี๋ยวนี้ โมทนาสาธุบุญนำกันค่ะ ได้ซื้อน้ำมาถวายเพิ่น มัน พ่อใจดี เจ้าได้ตัวใด ฮะ ได้ตัวใดงวดนี้เจ้า เลขปู่เด้บัดนี้ บ่ บ่ได้ ก็ให้แต่เลขปู่ที่วัดปู่กาดนะเนาะ เพิ่นบอกอยู่ บ่ ปู่กาด แม่น ยอดกฐินเพิ่นแหละ เพิ่นว่า 466 ว่าซั่น อ๋อ เอา มีแต่ตองกับตอง เบิ่นกับเบิ่น ก็ซื้อ 466 64 46 66 ความตัว เออ เนาะ แม่น เลขปู่ กับ 7779 เอา 79 ของปู่กาดติ 79 97 สิเป็นเลขตัวเก่าก็บ่แน่ดอก เลขตัวเก่ามันอาจสิเต้นมาออกล่างก็ได้ คันบนก็สิเป็นล่าง หรือมันสิเป็นตัวกลับ 46 46 46 64 ก็ดังอยู่ จ้า 46 64 ก็บ่ เลข 4 มาแฮงอยู่ 4 ก็มาแฮงอยู่งวดนี้ เจ้าตามฝันเฮาล่ะ ตามดวงเฮาล่ะเนาะ แม่น 779 น่ะ ดวงคนเฮาบ่มีบ่พร้อมกันดอก ได้มาก็เที่ยบ่ออกก็มีเด้ เอาเชื่อดวงเฮาดีกว่าเนาะ แม่น ตามฝันเฮา มักอยู่กับถือเข้ากับตัวเฮามัก จัง เอา ได้ บนปู่ไว้ สถานที่สิ่งศักดิ์สิทธิ์นี่ไว้ คันถูกได้มาเฮ็ดมาสร้างนำกันเนาะ 779 เจ๊แดงก็ว่าสิ 80 นำตัวหนึ่ง คันฝันว่าปลาตายเนาะ ก็เฮ็ดต่อเอาะแต่อยู่เนาะ พออยู่ได้ แล้วอีกปีหนึ่งนะ ภายในปี บ่ นี่บ่ เสาก็เสาเหล็ก เสาเหล็ก เพิ่นสิเทพื้นนี่บ่ ถ้ารอบนอกนี่บ่ เทนี่ สร้าง เออ สั่งมาแล้วติ บ่ เอาตรงนี้ก็สิเทคือกันบ่ แม่น มันแตกเด้ เจ๊แดง มันแตก อ๋อ สิเทขึ้นระดับพื้นบ่ แม่น มันพื้นเก่าเลยนี่ เป็นสำนักสงฆ์เก่า อ๋อ สิเทขึ้นส่ำระดับพื้นกันบ่ เออ อ๋อ อ๋อ เพิ่นวางอันนี้ไว้แล้วเนาะ ตีอันนั่นไว้แล้ว อิหยังก็เส้น ระดับอันนั้น ระดับ เออ ระดับไว้แล้ว ปุ่ม อันนี้มัน กะสิเพียงกันกับกระเบื้องนั่นละมั้ง เออ จับระดับไว้แล้วนี่ แม่น อ๋อ นึกว่าสิเทแต่รอบนอก บ่แม่น เททางในพร้อม จับระดับไว้ เป็นระดับไว้ โอ้ จัก กระเบื้อง จักคิวแล้วนี่ จักคิวแล้ว สั่งมาเก้า เก้าคิว คิวเท่าไหร่บัดนี้ โอ้ ได้ 2,000 ไม่ได้ 1,900 ไอ้แป้ง 2,000 คือแพงแท้ อันนายกคือว่า 1,900 มันก็นายกว่า 1,950 มั้ง 44 ติ อ๋อ ก็ประมาณนั้นล่ะ อย่างดี คันอย่างบ่ดีก็ 1,800 กว่า นี่ เบิดเงินจักหมื่นก็ไล่เบิ่ง คิดว่า เบิดเงินจักหมื่น 17,500 17,500 เอา ท่านผู้ชม โมทนาสาธุบุญนำเพิ่น นำงวดนี้นำ คันถืกหวยงวดหน้ามาใหม่เนาะค่ะเนาะ 779 ตามเพิ่นนี่ล่ะบอก ท่านผู้ชม ขอให้ท่านผู้ชมโชคดีนะคะ เดี๋ยวปู่มาก็สิถวายปัจจัยแล้วก็น้ำ ก็สิพากันกลับแล้วเนาะค่ะเนาะ ขอให้ท่านผู้ชมโชคดีนะคะ ขอบคุณค่ะ สวัสดีค่ะ เอ้า ฝากความหวังให้เอฟซีเฮา ถ้าถูกได้มาสร้างนำกันเนาะ จ้า แม่น คันถืกก็มาได้ทำบุญร่วมกันเด้อจ้าเด้อ นี่นะคะ ขอให้ทุกคนโชคดีในตัวเลขที่เว้านี่ล่ะ สาธุ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กันเยอะ ผมกล่าวคำถวาย กล่าวบ่ได้เด้ จั่งใดก็ขาดหลายสิ่งหลายอย่างอยู่ทางวัด ก็อยากให้เอฟซีที่ผู้โชคดีโชคหมานเนาะ ก็ร่วมทำบุญทำสร้างกันอีกต่อไปนะครับ มีขาดหลายสิ่งหลายอย่าง อยากให้เอฟซีเจ๊แดงที่มีจิตใจใสศรัทธาในการบริจาคทำบุญร่วมกัน บ่ว่าสิเป็นอิหยังก็ซ่างครับ จะได้เป็นบุญเป็นกุศลนำกัน จตุปัจจัยแก่เพิ่นมีจิตใจใสศรัทธา อนุโมทนาสาธุ ขอส่วนแบ่งในบุญในกุศลที่เจ้าเฮ็ดแหน่เด้อ จักเล็กจักน้อยมันก็ได้คือกัน เพราะเจตนาในการกระทำของเขามันสมบูรณ์ ถึงเขาจะไม่มีวัตถุที่จะมาสร้างด้วยก็ตาม เขาไม่มีกำลัง ฉะนั้นทุกคน มันเฮ็ดด้วยเจตนาที่ดีมันก็ดี เฮ็ดด้วยเจตนาที่บ่ดีมันก็กลายเป็นอกุศล ที่บ่ดี เฮาเฮ็ดดีแต่ความคิดบ่ดีมันก็กลายเป็นอกุศลไป เพราะฉะนั้นทุกคนน่ะ ที่ได้สร้างบุญสร้างกุศลร่วมกัน ขอได้รับบุญกุศลทุกผู้ทุกคน น้อมนึกถึง คิดสิ่งใดก็ปรารถนาสิ่งใดก็ ที่มันบ่เหลือบ่ากว่าแรง บุญกุศลมันก็สินำสุขนำสู่เจ้าของขึ้น ให้ได้สมความมุ่งมั่นปรารถนาทุกผู้ เอา สาธุค่ะ สาธุ